लमडिंग होजाई क्षेत्र के लोगों द्वारा हफलोंग से समाजवाड़ी तक कोई रेलवे क्रॉसिंग ना रहने पर इलाके के लोगों को बेहद परेशानी का सामना करना पड़ रहा है। रेलवे स्टेशन में आने के लिए तथा व्यापार के लिए लोगों को बेहद मेहनत और मशक्कत करना पड़ता है, लेकिन रेलवे विभाग पिछले कई वर्षों से लोगों की समस्याओं को अनदेखा करते आ रहे हैं, जिसके चलते क्षुब्ध लोगों ने रेलवे अवरोध कार्यसूची पालन किया। बाद में रेलवे विभाग से आश्वासन मिलने पर अवरोध को हटा दिया गया। উগ্রপন্থী প্রণেরিয়া ইয়ার বহু বিভিন্ন সময়ত কিন্তু উগ্রপন্থী কমাইছিল। পুলিশের গাড়ি অহা যাওয়া করব নিব, মেডিসিন মানে মেডিকেলের গাড়ি আহিব নিব, ফায়ার সার্ভিস যাব নিব, অনলি দি ওয়ে এইটু এইটু বন্ধ করে দিলে আমার প্রবলেম হবো। বন্ধ করে লোলেছে, হ্যাঁ বন্ধ করব বিচারিছে কি যে যিকোনো সময়ত এক্সিডেন্ট হব পারে বলে, হ্যাঁ তার অল্টারনেটিভ ব্যবস্থা করব, লেভেল ক্রসিং দিয়ক। আমি প্রপোজাল দিলো তাতে একটা লেভেল ক্রসিং আছে, তেওঁলোকে কৈছে নে এক কিলোমিটাৰ মিটাৰ দুখন ৰেলৱে মানে লেভেল ক্ৰছিং হ'ব নোৱাৰে, ঠিক আছে তাৰপৰা লেভেল ক্ৰছিংটো আনি ইয়াত দি দিয়ক, কাৰণ আমি জানো ৰেলৱে অথৰিটি তাত প্ৰপ'জল দিছে আৰোপি কৰিব বুলি, আৰোপি কৰক তাতে, ইয়াত আমাক লেভেল ক্ৰছিংটো মেইন লেভেল ক্ৰছিং দি দিয়ক। আপুনি বিধায়ক থাকোঁতে এই বিষয়ত কিবা আমি বিধায়ক থাকোঁতে মই বিধায়ক থাকোঁতে কিন্তু আৰু দুইবাৰ এই ধৰণৰ আন্দোলন হৈছিল, ৰেলৱে অথৰিটি বাৰবাৰ আমাক কমিটমেণ্ট দিছিল কিন্তু এছুৰেঞ্চ দিলেও কোনো কাম কৰা নাছিল, করা নাই আজিলেকে, তো রাইজে ক্ষিপ্ত হয়ে গেছে। আমি কি করি, মোট কি জনসংখ্যা প্রায় 1.5 লাখের উপর মানুষ আছে, হ্যাঁ 1.5 লাখের উপর মানুষ আছে, আর ইয়াত স্কুল আছে 5টা, এমই স্কুল, হাই স্কুল, এল পি স্কুল আছে, গাঁওবাসী আছে, মানুষ ইয়াত আছে।